พี่น้อง มื้อนี้ข้อยสิมาสรุปข่าวดราม่าระหว่างบอสโนด อีสานนครศิลป์ กับคุณนาราเครปกะเทย ซึ่งเป็นอินฟลูชื่อดัง ชื่อเสียงโด่งดัง เป็นแม่ค้าออนไลน์พร้อมผู้ติดตาม 2 ล้านกว่าคน พี่น้องเอ๋ย ต่างคนต่างมีเอฟซีอย่างหนาแน่น และเอฟซีแต่ละฝั่งก็ดุเดือดเป็นตาหน่าย พี่น้องเอ๋ย มันก็เลยเป็นกระแสที่รุนแรงทางโซเชียล เริ่มต้นตำอิดตำกอมันเกิดเหตุจากว่าบ้านของนารามีโจรขึ้น มีขโมยขึ้น แล้วก็โพสต์ว่าอันนั้นก็เสีย อันนี้ก็เสีย กระเป๋าแบรนด์เนมก็เสีย ราคาเป็นหลักแสนหลายแสน เงินก็เสียเป็นล้าน บัดนี้เขาเจ้าก็เลยมาวิพากษ์วิจารณ์ว่า ป๊าด เงินก็เสียเป็นล้าน ของก็ราคาแพง นาราก็พอมีเงินมีคำอยู่ เอ๊ะ แล้วเป็นหยังนาราคือบ่ใช้หนี้ใช้สินนอ พะนะว่านั่นน่ะ บัดแต่มีกระแสวิพากษ์วิจารณ์แล้ว นาราก็เลยมาโพสต์ว่าจังซี่ล่ะพี่น้องเอ๋ย ลาวบอกว่าเงินที่ลาวหาได้ 100 เปอร์เซ็นต์นี่ แบ่งเป็น 70 เปอร์เซ็นต์นี่ลาวสิใช้หนี้เด้ 70 เปอร์เซ็นต์นี่ได้ใช้หนี้ แต่ 30 เปอร์เซ็นต์นี่ซื้อความสุขให้เจ้าของ พะนะว่านั่นน่ะ ความจริงแล้วหลังจากออกจากคุกจริงๆ แล้วไม่ต้องใช้หนี้ แต่ด้วยความรู้สึกผิดและรับผิดชอบต่อสังคม นาราจึงดำเนินการใช้หนี้มาโดยตลอด รวม 1 ปี นาราใช้หนี้ไป 10 ถึง 15 ล้าน พะนะว่านั่นน่ะ นี่ละข้อความที่เป็นประเด็น แล้วบอกว่าหลังจากออกคุกมาจริงๆ แล้วบ่ต้องใช้หนี้แล้ว แต่ความรู้สึกผิดและรับผิดชอบต่อสังคม นาราจึงดำเนินการใช้หนี้มาโดยตลอด ว่าซั่นว่านะ บัดตั้งแต่ข้อความนี้ออกไปพี่น้องเอ๋ย บอสโนดแห่งอีสานนครศิลป์ ลาวก็เลยมาโพสต์ว่าจังซี่ล่ะ รอลงอาญาไม่ได้แปลว่าไม่ให้ใช้หนี้นะ ถ้าวันไหนเธอไม่ใช้ เธอก็แค่ติดคุก เงินใครใครก็อยากได้คืนทั้งนั้นแหละ แล้วก็แฮชแท็กไปฮอดเครปกะเทยพร้อม ก็คือนาราล่ะเครปกะเทยพี่น้องเอ๋ย ลาวบอกว่ารอลงอาญาบ่ได้หมายความว่าบ่ต้องใช้หนี้เด้ ถ้าวันไหนเธอบ่ใช้เธอก็ต้องติดคุก เงินผู้ใดไผก็ต้องอยากได้คืน ว่าซั่น แฮชแท็กไปหาเครปกะเทยพร้อมพี่น้องเอ๋ย เฮ็ดให้นาราน่ะเดือดขึ้นทันที ปาดโธ่ เป็นหยังจังว่าจังซั่น ข้อยอยู่กับศาลนั่นน่ะ อยู่กับบัลลังก์ศาล บ่มีผู้ใดฮู้ดีส่ำข้อยกับแม่ข้อย แล้วก็ผู้พิพากษา ลาวก็แจกแจงไปว่าหนี้สินลาวเป็นลักษณะฉะนั้น ฉะนั้น ฉะนั้น ออกจากคุกมานี่บ่ต้องใช้หนี้ เอาแล้วก็ที่ใช้นี่ เพราะว่าเป็นสำนึก ว่าซั่นนะ ความสำนึกในตนโต ในผิดชอบชั่วดี ก็เลยใช้หนี้ ว่าซั่นว่านั่นน่ะ มันบ่จบส่ำนั้นติ นาราก็ยังโพสต์แซะอีก แซะอีกหลายอันหลายอย่างพี่น้องเอ๋ย บางอย่างลาวก็ลบไปแล้ว แหม ตัวเองยังใช้ซิลิโคนปลอมทำจมูกให้คนอื่นอยู่เลยนี่ แสดงว่าตัวเองก็ไม่ใช่คนดี 100 เปอร์เซ็นต์ เพราะฉะนั้นไม่ต้องมายุ่งเรื่องของคนอื่นเลย ถ้ายังไม่ดีพอ ว่าซั่นว่านะ เว้าไปฮอดซิลิโคน เว้าไปฮอดแนวเฮ็ดจมูกปลอมพร้อมพี่น้องเอ๋ย ขายตั้งหลายหมื่น ใส่ซิลิโคนตัวละ 80 เองเหรอ ว่าซั่น มาเม้นอีกแล้วนะ การทักมาขอโทษเด็กไม่แพ้หรอกนะ ว่าซั่นว่า ประมาณว่าอยากได้ฟังคำขอโทษจากบอสโนดพี่น้องเอ๋ย แล้วลาวก็โพสต์อีก สรุปไม่โทรนะคะ จะให้ทนายจัดการจบ ว่าซั่นว่านะ บ่โทร บอสโนดบ่โทรมา สิให้ทนายจัดการฟ้อง ว่าซั่นว่านะ ประมาณนี้ ประมาณนี้พี่น้องเอ๋ย โอ้ย ทางบอสโนดก็สูนขึ้นวือๆ คือกันพี่น้อง แล้วบอสโนดก็ได้โพสต์ว่า ทั้งชีวิตฉันไม่เคยฟ้องใคร ครั้งนี้ฉันจะฟ้องให้เข็ด ศึกษาข้อกฎหมายด้วยนะ เหตุเกิดเมื่อปีไหน คดีจบไปยังไง ว่าซั่นว่า ใครที่แชร์ข่าวเก่ารบกวนเอฟซีทุกคนที่ยังรักผมอยู่ ช่วยแคปและส่งมาให้ผมที โอ้ย ดุเดือดคือกัน ฝั่งนั่นก็ว่าสิฟ้อง ฝั่งนี่ก็ว่าสิฟ้อง พี่น้องเอ๋ย ฝั่งนาราเครปกะเทยก็เว้าเรื่องการเฮ็ดจมูก ฝั่งบอสโนดก็เว้าเรื่องเป็นหนี้เป็นสินแล้วต้องจ่าย บ่แม่นว่าออกจากคุกมาแล้วบ่จ่าย มันก็เลยปะทะกันไปปะทะกันมา พี่น้องเอ๋ย เอฟซีทั้งสองฝั่งก็ดุเดือดเป็นตาหน่าย บัดเนี่ยพี่น้อง โอ้ย สาดกันไปสาดกันมา เขาเจ้าบอกว่ามวยถูกคู่ พะนะว่านั่นน่ะ ดุเดือดพอปานกันเนาะ แฉวิพากษ์วิจารณ์มันก็ทั้งสองฝั่งนั่นล่ะพี่น้องเอ๋ย กันทั้งฝั่งนาราก็บอกว่า บอสโนดนั่นตั๊วมาแหย่เขาก่อนนั่นน่ะ บ่แม่นเลี้ยงเจ้าของ มาแหย่มาเฮ็ดหยัง พะนะว่านั่น หาแสงติ พะนะว่าน่ะ ฝ่ายบอสโนดก็บอกว่า เอ้า เจ้าเป็นบุคคลสาธารณะ เขาก็ต้องวิพากษ์วิจารณ์ได้ซั่นตั๊ว เจ้าเว้าบ่ถืก เขาก็ต้องเว้า เว้าไปซั่นตั๊ว ว่าซั่นว่านั่นน่ะ เอฟซีนาราก็ว่าต่อบัดนี้เนี่ย เอ้า ในเมื่อเจ้าวิจารณ์เขาได้ เขาก็ต้องวิจารณ์ฝั่งเจ้าได้คือกัน เจ้าด่าเขาได้ เขาก็ด่าเจ้าก็ได้คือกัน เออ ฟ้องมาฟ้องกลับซั่น โอ้ย วุ่นวายไส้โถงพี่น้องเอ้ย ไม่รู้ว่าจะเป็นยังไงต่อนะ เพราะว่าต่างฝั่งต่างดุเดือดพอปานกันพี่น้องเอ๋ย โอ้ย รักกันไว้เถิด เราเกิดร่วมแดนไทย จักสิว่าจั่งใด ศึกชายแดนเขมรสงบ ศึกไทยนำกันต่อพี่น้องเอ๋ย เออ ฮักกันซะพี่น้อง ฮักกัน โอ้ย บ่รู้ว่าจะลงเอยทำไม อะไรยังไง ก็ไม่รู้ว่ายังไงเนาะพี่น้องเนาะ แล้วก็อยากให้สังคมสงบสุขนั่นแหละ ตาลิโตนผู้พิพากษา อยากให้เขาพิจารณาคดีหลายคดีหลาย คดีประเทศไทยมันหลายคดีแล้ว เออ เสียงอื่นคนก็เว้าสู่ฟัง สวัสดีครับ สวัสดีครับ